ให้ท่านผู้ชมดูหน่อยเด็ก เล่นในยูทูบอย่างเงี้ย เออ น่ารักไหมครับ น่ารักนะ เออ หาอ้อยหาอะไรให้มันนะ ครับ มันเป็นสัตว์เศรษฐกิจตัวใหม่ เศรษฐกิจแล้วบ่แม่นสัตว์ บ่แม่นสัตว์สงวน อันนี้นะ บอกท่านผู้ชมเนี่ย เพิ่นเลี้ยงได้ มีแต่ปลัดได้เลี้ยง ครับ ผอ.ก็เลี้ยง อันนี้นะ ง่าย เพราะหยังมันบ่ได้กินน้ำ บ่ได้หัวซ่าน้ำมัน เออ เอานี่นะครับ ท่านผู้ชมนี่ครับ เพิ่นว่าเลี้ยงง่ายนะครับผม เลี้ยงง่ายอีหลีครับผม สร้างรายได้ ลูกอ้นนี่ถ้าซื้อจากผมนี่ ถ้าได้ลูกมาแล้วผมรับซื้อต่อ บ่ต้องห่วงเรื่องตลาด ให้เขาหัวเราะไปโลดนะครับ แล้วเขาสิเฮ็ดนำหลัง ครับ ครับผม ใกล้จะถึงแล้วนะครับ วันนี้มาส่งอ้นนะครับ ที่เดิมนะครับ จังหวัดสกลนครนะครับผม บ้านท่งมนครับผม ตำบลเชียงเครือ อำเภอเมือง จังหวัดสกลนครนะครับ มาส่งเพิ่นอยู่นาคือเก่าครับผมนี่ครับ เพิ่นซื้อแล้วสองโตนะครับ มื้อนี้สั่งมาอีกนะครับผม ลูกอ้นน้อย แล้วก็อ้นโตละ 10,000 อีกโตหนึ่งนะครับผม ลูกอ้นอีกคู่หนึ่งนะครับผมนี่ครับ เพิ่นอยู่ท้องไร่ท้องนานะครับ เลี้ยงวัวเลี้ยงควายนะครับ เพิ่นก็สนใจอยากเลี้ยงอ้นนำนะครับผมนี่ครับ เฮือนซานเพิ่นก็ฮอดแล้วเนี่ย เอาถ่ายเพิ่นเบิ่งนะ ดับอ่ะ เออ ถึงแล้ว เออ ถึงแล้วเนี่ย เตรียมเอาอ้นลงให้เพิ่น เออ อ้นมื้อนี้มาส่งเพิ่มครับผม เพิ่นสั่งอีกสามโตนะครับผม ตัวนี้ตัวละ 10,000 นะครับผม ตัวเมีย แล้วก็มีอีกคู่หนึ่งครับผมนี่ครับ ตัวนี้กำลังน่ารักเลย ลูกอ้น โอ้ย นี่ ญาติเขามาให้ตัวนี้นะ ญาติเขามาให้ เขาเป็นอาทิตย์เลยนะ เขาถ่านะครับผม มาให้เพิ่นก่อนนี่ครับผม เอา สวัสดีท่านผู้ชมเนี่ย สวัสดีครับ ครับผม นี่ครับ อยู่บ้านท่งมนครับผม ตำบลเชียงเครือเนาะ อำเภอเมือง จังหวัดสกลนครนะครับผม พวกนี้บายได้ เอฟตัวน้อย เด็กน้อยย่องเด้บ่านี่ฮะ อย่าคันมันหลายเลยนะ บ่ให้เล่น นี่ครับผม เออ อันนี้มาส่งเพิ่นนะครับผม คู่ละ 6,000 บาทนะครับผม ตัวนี้ตัวผู้หรือตัวเมียตัวนี้ ตัวผู้ น่าสิเป็นตัวผู้ ตัวเมียใหญ่กว่า มันคนละคอกเลยซะ ครับ เออ มันใหญ่บ่ทันกัน แม่น แต่สิทันกัน มันคนละหลุน เอาง่ายๆ ถ้าเฮาสิเอาคอกเดียว อย่าไปเอาคอกเดียว อย่ามัน ถูกต้อง ถูกต้อง มันจะชิดเกินไป นี่ครับผม ขอขึ้นไปข้างบนนะ เอาให้เพิ่นจับ ไปส่งอ้นเพิ่น เอาถ่ายมาทางพี้ นั่งลงลูก นั่งลง จะชื่อตัวไหน จับไม่ได้ตัวน่ะ อ้าว นี่ครับผม นี่ครับ แล้วก็ตัวนี้อยากหายนะ จักหน่อยมันตื่นกง ครับ เออ คือเก่า ผมจะไปปาไว้มันก็เศร้า นี่ครับ รับมอบส่งอ้นเรียบร้อยนะครับผม อ้าว มีความรู้สึกแนวใดมื้อนี้ฮะ บอกท่านผู้ชมหน่อย เอ้ย ดีใจเลยเนาะ ดีใจ ญาติเขามาให้ก่อนได้นี่ ตัวน้อยนี่นะ ครับ ที่จริงติดจองเขาอยู่ครับผม คนแถวนี้เว้าว่า ให้คนผีบ้า ผีบ้า เออ ผีบ้า ซื้อ เลี้ยงอ้น ซื้ออ้น คือกันกับเว้าข่อยเลย บ่าวเดชนครพนม ครับ เดี๋ยวนี้เฮ็ดเฮือนเฮ็ดหยังก็สิเอาอ้นนี่แหละ เงินอ้นนี่แหละ เห็นเราเว้าสนใจอยู่ โอ้ แล้วเทื่อ ครับ แนะนำเพิ่นหน่อยเด้อ อ้าว บอกท่านผู้ชมแน่ว่าบริการดีข่อยนะ เออ บ่าวเดชเดี๋ยวมาส่งให้ฮอดหม่อง เพราะว่าปศุสัตว์มาสมงัวผมมื้อน่ะ เพิ่นเห็นแล้วเพิ่นเลยว่า เออ เพิ่นน่าสนใจ เพราะว่า ครับ มันเป็นสัตว์เศรษฐกิจตัวใหม่ มันเป็นสัตว์เศรษฐกิจแล้วบ่แม่นสัตว์ บ่แม่นสัตว์สงวน อันนี้นะ บอกท่านผู้ชมแน่ เพิ่นเลี้ยงได้ มีแต่ปลัดได้เลี้ยง ครับ ผอ.ก็เลี้ยง อันนี้นะ ง่าย เพราะหยังมันบ่ได้กินน้ำ บ่ได้หัวซ่าน้ำมัน เออ เอานี่นะครับ ท่านผู้ชมนี่ครับ เพิ่นว่าเลี้ยงง่ายนะครับผม เลี้ยงง่ายอีหลีครับผม สร้างรายได้ ลูกอ้นนี่ถ้าซื้อจากผมนี่ ถ้าได้ลูกมาแล้วผมรับซื้อต่อ บ่ต้องห่วงเรื่องตลาด ให้เขาหัวเราะไปโลดนะครับ แล้วเขาสิเฮ็ดนำหลัง ครับ ครับผม ยังบ่รู้จัก แม่น คนยังบ่รู้เลยว่าอ้นมัน ที่จริงมันดังแล้ว ที่จริงมันดังแล้ว ดังแล้วครับ เออ คนเฮายังบ่รู้ คนยังบ่รู้ ครับ อันนี้ล่ะเอ้ย เนี่ยเด็กน้อยเล่นเด้อ อ้าว ยกให้ท่านผู้ชมดูหน่อยเด็ก เล่นในยูทูบอย่างเงี้ย เออ น่ารักไหมครับ น่ารักนะ เออ หาอ้อยหาอะไรให้มันนะ รักบ่รักก็สิได้เอาไปไว้แล้วบ่ได้ให้เล่นได้เด็ก เออ สันแล้วว่าสิเหงา ลักมาให้ได้ดีนะ ที่จริงมันติดจอง ผม ของเขาจองเป็นอาทิตย์หลาย ผมจังอยากได้น้อย มันเชื่อง เราอยากให้คนมาเห็นนะ เออ ให้เลี้ยงให้เขาเบิ่ง เขาว่า เออ เลี้ยง เออ มันเชื่อง ครับผม ครับผม แต่บ้านในลูกมันนี่มันสิได้ขายดี ได้ขายดีแน่นอน ครับพี่ โอ้ เพิ่นบริการดีนะครับผม มา บ้านผมสิเอาไปใส่ ไป เอาไปใส่กรง ไปนำไป เอาไปส่ง อ้าว เอาเพิ่นไปส่งเพิ่น นี่ครับ ส่งจริงนะครับผม อันนี้น่ะ บ่ได้ปลอมแล้วเนาะ เออ บ่ได้ปลอม ผม ขายอ้นมา 5 ปี 6 ปีแล้ว อ้าว ไปส่ง หวงนะ หวงลูกมาก ตัวใหญ่ นี่ครับ เพิ่นเฮ็ดคอกไว้ให้เรียบร้อยนะครับผม มาส่งอยู่สกลนครนะครับผม ถ้าจังหวัดไกลๆเนี่ยผมก็ส่งรถขนส่งสัตว์ครับผม ส่งได้นะครับผม ส่งรถขนส่งสัตว์ ไม่ได้ส่งมาส่งแบบถึงที่อย่างนี้นะครับผม นี่ครับ หาข้าวโพดให้มันเด้อ โอ้ย บ่ยากครับ เป็นตาแพงแฮง มีผม ปิดแล้วก็พัก ผม เออ ข้อยกะสิเฮ็ดแบบนี้แหละ ก็เห็น คักบ้านสวนเพิ่นนี่ครับ คักขนาดเลย เออ เอา กินกลางคืน ข้างฝาปิด เอาออกอีกละ ออก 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 เอาออก ออกลูก ออกหลานให้เพิ่นเด้อ ให้ร่ำให้รวยนะครับผม สาธุแล้วครับ เดี๋ยวผมจะไปเอามาเองครับ ข้าวโพด โอ้ย นี่ก็โตใหญ่แล้ว โอ้โห นี่กินพอดี 2 เดือนก็เริ่มผสมได้แล้ว เออ น่ารักเด้อ น่ารักเด้อ กินดี ตกใจอะ ตัวนี้ นี่แยกไว้ เออ แยกซะก่อน ตอนอยู่นำกันมันคู่โพด โอ้ เออ เจ้าเบิ่งเอา เบิ่งพฤติกรรมมัน ให้มันน่ะ ให้มันใจดีซะก่อนหั่นนะ มันตื่นอันนี้อยู่ ตื่นมาใหม่ โอ้ย หลุมมันนั้นเป็นรูบ่เฮ้ย เขาเดี๋ยวโตใหญ่นะ เจ้ามีอ้อย มีข้าวโพด มี บัก 4 โลผู้ใดเนี่ย ครับ โตใหญ่เลย อย่างน้อยๆ 3 โลกว่า นี่ครับ เด็กๆ ก็ย้านเด็กน้อยกวดเลย เพิ่นได้ยา เออ แม่น เอาท่านผู้ชมนะครับผม ใครสนใจก็โทรมานะครับ น้อยๆ นี่แหละ เฮาเอามาเลี้ยงแต่ยังน้อย มันเชื่องแล้วนะ บาดนี้คนมาเห็นเขาจับเขาบาย เขาก็อยากได้ อยากได้ แต่ตัวใหญ่นี่เขาคู่ แล้วคนเขาก็ย้าน เออ ยังบ่จัก ยังบ่จัก ครับ เออ เพราะผมสิอยากได้น้อยมานำนะครับ ผม นี่ครับผม เพิ่นก็จ่ายสดจ่ายจริงนะครับผม เฮาก็ขายจริงนะครับผม ให้ลูกค้าส่งถึงที่ ถ้าจังหวัดไกลๆ เนี่ย เฮาก็ใส่รถโดยสารเนาะ อันนี้เพิ่นอยู่นครพนมกับสกลนครมันไกลกัน นี่ครับ บ่ได้แวะ มันกะจ่ายจริงแหละเนาะ บ่ได้ว่าจ่ายปลอม ตัวค้างนั่นเด้ จ่าย 26 ครับ เอาตัวหนึ่ง 10,000 16,000 ใช่ไหม เป็น 26,000 บาท ผม โอเค เอาโชว์เงินให้เพิ่นเบิ่งหนู เอาเงินให้เพิ่นจับเนาะ เออ ขอบคุณมากนะครับพี่ครับ โอเค ครับผม ชมนะครับผม สวัสดีครับ ขอบคุณหลายๆ เด้อท่านผู้ชมเด้อ ติดต่อ 0825614365 นะครับ ฟาร์มอ้นบ่าวเดชนครพนม สวัสดีครับ ที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกด Subscribe กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ